오늘 개봉해볼 제품은 앱코 해커 K640이라는 기계식 키보드입니다. 우선은 박스는 보면은 이렇게 제품명이 있고요. 이 축을 교환이 가능하다고 합니다. 이게 키 스위치 교체형, 축 교환형이라고 합니다. 이게 청축은 교환이 안 되는 걸로 알고 있는데 갈축이랑 적축은 키 교환이 가능하다고 합니다. 뒤쪽에 보면은 여기 시스템 요구사항, 스펙, 제품 기능, 제공품 뭐 이런 게 있습니다. 개봉을 해보도록 하겠습니다. 오, 우선 구성품은 이렇게 키캡 리무버, 그 다음에 이거는 축 리무버인 것 같습니다. 제가 알고 있기로는 이게 축 리무버고, 이건 키캡 리무버, 그 다음에 이거는 청소할 때 쓰는 거고, 설명서가 있습니다. 이렇게 사용 설명서. 아무튼 뭐 이런 거는 뭐 인터넷 찾아보면 많으니까 인터넷에서 쉽게 찾아보시고, 우선은 여기서는 노이즈 필터가 있고요. 이 보면 노이즈 필터가 두 개네요. 오작동이라든지 그러한 걸 좀 막을 수 있을 것 같네요. 인터페이스는 USB입니다. 지금 여기 보면 패브릭으로 되어 있는데 되게 견고하게 되어 있습니다. 그래서 쉽게 끊어지거나 그럴 것 같지 않습니다. 이 PC방에서 많이 쓰는 이유가 있네요. PC방에 가면 이게 항상 험하게 게임하는 친구들이 많아요. 그래서 키보드 집어던지는 친구들이 많은데 그런 친구들을 대비해가지고 만든 것 같습니다. 키보드에 이렇게 껍데기가 씌워져 있습니다. 이렇게 껍데기가 씌워져 있어서 근데 뭐 다 부셔졌네요. 부셔져서 왔지만 사용하도록 하겠습니다. 뭐 뒷면을 보면은 이렇게 깔끔합니다. 되게 컴팩트하게 되어 있고, 여기 부분은 고무로 되어 있어서 여기 부분은 고무로 되어 있고, 여기도 고무로 되어 있고, 여기도 고무로 되어 있습니다. 그래서 뭐 이렇게 밀리지 않을 것 같습니다. 이런 곳에서 잘 밀리지 않고 사용할 수 있을 것 같습니다. 그럼 키캡을 분리해 보도록 하겠습니다. 여기 키캡 리무버를 이용해 가지고 키캡을 분리하는데요. 여기 옆쪽으로 해 가지고 눌러준 다음에 잡아 당겨주면 됩니다. 이런 식으로. 이렇게 해서 키캡을 제거하게 됩니다. 저는 갈축을 구매하였고요. 여기 보면 이렇게 갈축이 있습니다. 저는 오템에 갈축을 해서 구매를 하였고, 요 축 또한 요 축을 빼가지고 교체를 할 수 있습니다. 이 축이 자기는 적축을 하고 싶다, 흑축을 하고 싶다 하시는 분들은 이 축을 빼가지고 새로운 축을 넣고 키캡을 꽂아주시면은 그 축을 사용할 수가 있습니다. 그리고 보시면은 이 펑션 키랑 F1, F2, F3, F4 이렇게 해가지고 F 키보드를 누르면은 여기 보면은 내 컴퓨터 키는 기능, 검색, 계산기, 노래, 일시정지, 정지, 켜기 이런 것도 있고, 스피커, 음량 조절도 가능합니다. 키락도 걸 수 있고 이렇게 사용할 수가 있습니다. 그리고 여기 보면은 GM1이라고 되어 있는데, 요게 이제 이 키보드 LED 커스터마이즈 해가지고 사용할 수 있는 이러한 버튼들이 있고요. 커스터마이즈를 사용할 수가 있습니다. 그리고 핀 키랑 요 인서트 키를 누르게 되면 LED가 9가지 모드가 있나? 변한다고 합니다. 하여튼 그렇게 해서 사용하면 될 것 같고, 그리고 키보드 사이즈는 제가 지금 사용하고 있는 이 웨이코스 띵크웨이 타이니 매크였나? 이 제품인데, 이 제품이랑 비교했을 때 많이 큽니다. 한 이 정도가 저 커졌고, 제가 사용한 타이니 매크 제품은 이 테니스 제품이라 가지고 이쪽 키보드랑 여기 몇 개의 키보드 제외를 하고는 다 없습니다. 여기가 그만큼 공간을 효율적으로 활용할 수 있는 제품입니다. 키보드를 보면은 두께가 많이 차이가 납니다. 이게 지금 타이니 매크 키보드의 케이블이고, 이거는 K640 케이블입니다. 딱 봐도 좀 더 굵고요. 금도금도 해 놓은 상태입니다. 근데 요즘 키보드 대부분 다 금도금이 되어 있어 가지고 그렇게 큰 메리트가 될 것 같지는 않고요. 그리고 보시면 이제 스타일은 빅키 스타일로 해가지고 좀 막힘없는 그런 느낌이고요. 그리고 스냅스 컬처 2라고 해가지고 이게 지금 이렇게 위로 올라가 있는 느낌이에요. 그래서 좀 키보드 치기 편해가지고 손목에 이제
부담이라든지 뭐 그런 걸 덜어준다고 하는데, 네, 보시면 이것도 지금 스냅스커처 2거든요. 스냅스커처 2라 가지고 이렇게 옆을 보시면은 이렇게 약간 이렇게 올라가는 느낌이잖아요, 그죠? 탁탁탁 위로 올라가는 느낌인데, 네, 이게 스냅스커처 2인데 모르겠습니다. 뭐 저에게는 큰 뭐 도움이 되는지는 모르겠고, 그냥 뭐 메인브레인 키보드 그냥 사용해도 뭐 이런 거 없는 거 사용해도 뭐 그렇게 뭐 손목에 부담이 가거나 뭐 그런 거 같지는 않습니다. 네, 그냥 그런 거 같고, 네, 그러면은 사용을 해보도록 하겠습니다. 네, 지금 여기 밑에 보이는 게 K640이고, 네, 여기 보이시는 거는 타이니 매크 제품입니다. 그래서 우선 이거는 치워놓고, 이게 보시면은 LED를 볼 수 있는데, 펑션 키랑 여기 인서트 부분을 누르시면은 이렇게 여러 가지 효과를 볼 수 있습니다. 펑션 키 또 누르면 이렇게. 이건 뭐죠? 계속 반복되는 건가? 그럼요. 뭐 다른 건 없고 그게 계속 반복되는 것 같습니다. 네, 한 번 더. 이건 뭐죠? 오, 이게 치는 키에서 양옆으로 펴집니다. 어마어마한 거 아니고. 오, 이거 한 번 더 누르면은 누르는 것마다 이렇게 불빛이 들어옵니다. 이렇게 불빛이 들어옵니다. 이렇게 해서 숨쉬기 모드. 마지막은 전체 불빛. 전체 불빛에서 이거 펑션 키를 누르고 방향 키를 위로 올리면은 밝아지고 내리면은 어두워집니다. 밝기 조절이 가능합니다. 이렇게. 네, 이런 식으로 LED 모드는 많네요. 이런 식으로 뭐. 그리고 그래서 이 펑션 키랑 1번 누르면 이렇게 뜨는데, 네, 자기가 뭐 지정하는 것 같아요. 자기가 지정하는 것만 이렇게 불빛이 들어오게 할 수 있는 것 같고, LED 모드는 뭐 이렇게 이 정도 종류가 있는 것 같아요. 이 정도 있는 것 같고, 이거는 이 제품은 웨이크스에서 만든 타이니 매크라는 제품입니다. 그래서 이 제품은 뭐 별거 없어요. 그냥 뭐 이 불빛을 진하게 했다가 줄였다가, 불빛은 이게 더 진한 것 같아요. 이게 타이니 매크가 불빛을 더 진하게 만들 수 있고, 이 앱코 K640은 밝지는 않습니다. 엄청나게 매우 밝지는 않고, 이거는 숨쉬기 모드, 이거는 그냥 LED 다 켜놓은 상태, 이렇게 되어 있습니다. 이렇게 해서 LED 모드를 알아봤습니다. 네, 그러면은 두 개를 번갈아 가면서 한번 쳐보겠습니다. 네, 해커스 제품이 이게 울림이 되게 심하네요. 좀 안 좋은 것 같습니다. 울림이 많이 심하네요. 이 제품은 울림이 없는데, 제가 없어야 사용했거든요. 근데 축이 달라가지고 이건 울림이 전혀 없어요. 축이 다르긴 하지만 울림이 없어요.
좀 더 경쾌하죠. 이것도 오테뮤 청축키고 제가 구매한 거는 오테뮤 가을축키입니다. 좀 청량한 느낌인데, 근데 가을축키가 좋긴 좋은데 이게 지금 통울림이 있어가지고 조금 안 좋네요. 많이 통울림이 있네요. 네, 이렇게 해서 앱코 해커 K640 기계식 키보드에 대해 알아보았습니다. 가장 큰 단점이라고 하면은 통울림이 심하다는 거, 장점으로는 통울림 심한 거 이외에는 없다는 게 장점이 될 것 같습니다. 이렇게 해서 개봉기 및 사용기를 마치도록 하겠습니다.